Hello friends, welcome to Komali's Kitchen. Irosu rice ki karvepaku chutney chestunnanandi. Adi video tisnanu, adi mee tho share chestunnamandi video pettunnanu anamata. Oka cup clean chesi pettukunna karvepaku tisukunanu. Oka 2 tablespoon oil vesanu. Koncham oka 1/2 teaspoon jeelakarra. Oka 1/2 teaspoon menappappu. Oka 1/2 teaspoon pachadi. ఒక నాలుగు ఎండు మిర్చి మనకి కారానికి తగినంత కొంచెం ఇంగువ కొంచెం దోరగా వేయించుకున్నాము దీంతో ఒక 2-3 టేబుల్ స్పూన్ పల్లీలు వేరుశనగ పప్పు పచ్చి వేరుశనగ పప్పు ఇది కొంచెం దోరగా వేయించుకుని సెపరేట్ గా కరివేపాకు వేయించుకుందాం దీంతో పాటు కొద్దిగా చింతపండు వేసాను చింతపండుకి బదులు మీరు లెమన్ కూడా వేసుకోవచ్చు నేనైతే చింతపండు వేసాను స్టవ్ ఆఫ్ చేస్తున్నాను అదే బాండిలో ఆయిల్ ఏం వేయలేదండి కరివేపాకు బాగా వాడ్చుకుందాం కొద్దిగా వాడ్చేసామండి ఒక చిటికెడు బెల్లం వేస్తున్నాను ఇది ఆప్షనల్ అంటే చట్నీలు ఏ పచ్చడికైనా కానీ కొద్దిగా వేసుకున్నాం అనుకోండి టేస్ట్ బాగుంటుందండి ఇంకా స్టవ్ ఆఫ్ చేస్తున్నాను కూల్ అయిపోయాక చట్నీ చేసుకుందాం ఉప్పు యాడ్ చేసి బెటర్ తక్కువ వాటర్ వేసుకొని గట్టిగా మనం రుబ్బుకున్నాం అనుకోండి అది రైస్లోకి చాలా బాగుంటుందండి అదే లూజ్గా చేసుకున్నాం అనుకోండి ఇడ్లీకి దోశకి అది బాగుంటుంది అనమాట సో ఇది కూల్ అయ్యే వరకు వెయిట్ చేద్దామండి కూల్ అయిపోయిందండి తగినంత సాల్ట్ యాడ్ చేస్తున్నాను ఇప్పుడు గ్రైండ్ చేసుకుందాం ఫస్ట్ తర్వాత కరివేపాకు యాడ్ చేద్దాం ఇప్పుడు ఈ కరివేపాకు యాడ్ చేస్తున్నాను కొంచెంగా వాటర్ వేసుకుందాము చూడండి కొద్దిగా వాటర్ యాడ్ చేస్తున్నాను సో రెడీ అయిపోయిందండి కరివేపాకు చట్నీ రోటి పచ్చడి రోట్లో చేసుకుంటే ఇంకా టేస్ట్గా ఉంటుందండి అయితే నేనైతే మిక్సీ జార్లో చేస్తాను కొంచెం గరుకుగా ఇది కావాలంటే దీనికి కొంచెం ఆవాలు వేసి పోపు పెట్టుకోవచ్చండి నేనైతే పెట్టడం లేదు అవసరం లేదనుకుంటాను ఎందుకంటే ముందే మనం జీలకర్ర అవన్నీ వేసేసాం కాబట్టి సరిపోద్దండి చాలా టేస్ట్గా ఉందండి మీరు కూడా ఒకసారి ట్రై చేయండి నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసి షేర్ చేసి లైక్ చేయండి గంట బెల్ ప్రెస్ చేయండి ఆల్ అనే ఆప్షన్ని క్లిక్ చేయండి సో దట్ నేను ఏమైనా కొత్త వీడియోస్ పెట్టినప్పుడు మీకు నోటిఫికేషన్ వస్తుంది మీరు చూడొచ్చండి నాకు సపోర్ట్ చేయొచ్చు ప్లీజ్ సపోర్ట్ మై ఛానల్ థ్యాంక్ యూ ఫర్ వాచింగ్ నెక్స్ట్ వీడియోలో కలుద్దామండి